5 to 7 హాలీవుడ్ మూవీ గురించి తెలుసుకుందాం. ఇక మూవీలోకి వెళ్తే మూవీ స్టార్టింగ్లో మనకి బ్రెయిన్ని చూపిస్తూ ఉంటారు. తను ఒక రైటర్, బ్రెయిన్ స్టోరీస్ రాస్తూ ఉంటాడు. అలా ఉండగా బ్రెయిన్ ఒకరోజు స్ట్రీట్ రోడ్లో నడుచుకుంటూ వెళ్తూ ఉండగా అతనికి ఒక లేడీ కనబడుతుంది. ఆమె పేరు ఎరెల్. ఎరెల్ చాలా అందంగా ఉంటుంది. తన ఫేస్లో ఎప్పుడూ స్మైల్ ఉంటుంది. ఇక ఎరెల్ని చూసిన బ్రెయిన్ ఆమె దగ్గరికి వెళ్ళి ఆమెను పరిచయం చేసుకుంటాడు. ఆమె కూడా అతను మాట్లాడే మాటలను చూసి అతన్ని లైక్ చేస్తుంది. ఇక ఎరెల్కి టైం లేకపోవడం వల్ల అతనితో ఫ్రెండ్షిప్ స్ట్రాంగ్ అవ్వడానికి అతన్ని నెక్స్ట్ ఫ్రైడే లంచ్ టైంకి మీట్ అవుదామని అతనికి చెప్పి తర్వాత అక్కడి నుంచి తను వెళ్ళిపోతుంది. ఇక సీన్ కట్ చేస్తే ఫ్రైడే రోజు బ్రెయిన్ ఆమె కోసం వెయిట్ చేస్తూ ఉంటాడు. ఆ రోజు వర్షం కూడా పడుతూ ఉంటుంది. ఇక కొంత సమయం తర్వాత ఎరెల్ వచ్చి అతన్ని మీట్ అవుతుంది. నాకు తెలిసి నువ్వు ఈరోజు రావనుకున్నాను వర్షం పడడం వల్ల, కానీ నువ్వు వచ్చావని అంటుంది. ఇక తర్వాత ఎరెల్ బ్రెయిన్తో వర్షం పడుతున్న సమయంలో నువ్వు ఇక్కడ ఉండి ఒక అమ్మాయితో మాట్లాడుతూ ఉన్నావు, నీ ఫీలింగ్ ఎలా ఉందని అతను అడుగుతుంది. అప్పుడు బ్రెయిన్ నాకు స్టోరీ రాయాలనిపిస్తుంది, నేను రైటర్ని, నేను స్టోరీస్ రాస్తూ ఉంటానని ఆమెతో అంటాడు. ఇక తర్వాత ఎరెల్ నన్ను చూస్తుంటే నీకు ప్రాస్టిట్యూట్ లాగా అనిపిస్తున్నాను కదూ అని అతను అడుగుతుంది. అప్పుడు బ్రెయిన్ లేదని అంటాడు. తర్వాత తనకి డౌట్ వచ్చి నువ్వు నిజంగా ప్రాస్టిట్యూట్ అని ఆమెను అడుగుతాడు. అప్పుడు ఏరెల్ నేను ప్రాస్టిట్యూట్ కాదు, నేను ఒక మోడల్ని, 8 years బ్యాక్ నేను ఆ మోడల్ని వదిలేశానని అంటుంది. ఇక తర్వాత ఏరెల్ తనకు వర్క్ ఉండడం వల్ల నెక్స్ట్ ఫ్రైడే మ్యూజియం దగ్గర కలుద్దామని చెప్పి అక్కడి నుంచి వెళ్ళిపోతుంది. ఇక సీన్ కట్ చేస్తే వాళ్ళిద్దరిని మనకి మ్యూజియం దగ్గర చూపిస్తూ ఉంటారు. ఏరెల్ ఒక ఫ్రెండ్స్ అమ్మాయి. అప్పుడు ఏరెల్ అక్కడ ఉన్న పెయింటింగ్ని చూస్తూ అతనితో అంటూ ఉంటుంది, నాకు తెలిసి ఇది అమెరికా లాగా లేదు, ఇక్కడ పీపుల్స్ కూడా అమెరికన్ మాదిరిగా లేరని అంటుంది. అప్పుడు బ్రెయిన్ ఇది అమెరికానే అని ఆమెతో అంటాడు. అతని మాట విన్న తర్వాత ఏరెల్ తనకు ప్రూఫ్ చూపెట్టమని అడుగుతుంది. అప్పుడు బ్రెయిన్ ఆమెను డైరెక్ట్గా కిస్ చేస్తాడు. అతను అలా కిస్ చేయడం వల్ల ఆమెలో ఉన్న డౌట్ కూడా పోతుంది. ఇక తర్వాత వాళ్ళిద్దరు కలిసి అలా నడుచుకుంటూ వెళ్తూ ఉంటారు. అలా వెళ్తూ ఉన్నప్పుడు ఏరెల్ బ్రెయిన్ అడుగుతుంది, నాకు మ్యారేజ్ అయింది అనుకుంటున్నావా లేదనుకుంటున్నావా అని. అప్పుడు బ్రెయిన్ నాకు తెలిసి నీకు మ్యారేజ్ అవ్వలేదని ఆమెతో అంటాడు. ఇక తర్వాత ఏరెల్ అతనితో అంటుంది, నాకు మ్యారేజ్ అయింది, నా హస్బెండ్ పేరు వెలారీ, మేమిద్దరం చాలా హ్యాపీగా ఉన్నాం, అంతేకాదు మా ఇద్దరి మధ్య అండర్స్టాండింగ్ కూడా ఉంది. మేము బయట ఎలా ఉన్నా మేము ఇంటికి వెళ్తే మా రిస్ట్రిక్షన్స్ మాకు అలాగానే ఉంటాయి. మా హస్బెండ్కి ఎఫ్ఐఆర్ ఉంది, ఆమె పేరు జైన్, ఆమెను నేను కూడా చాలాసార్లు మీటింగ్లో కలిశాను, ఆమెతో మాట్లాడానని కూడా అంటుంది. ఇక సీన్ కట్ చేస్తే వాళ్ళిద్దరిని రెస్టారెంట్ దగ్గర చూపిస్తూ ఉంటారు. అప్పుడు బ్రెయిన్ ఆమెను అడుగుతాడు, నీకు ఎవరైనా చిల్డ్రన్స్ ఉన్నారా అని. అప్పుడు ఏరెల్ తనకి 2 చిల్డ్రన్స్ ఉన్నారని వారి ఫొటోస్ కూడా బ్రెయిన్కి చూపెడుతుంది. ఇక తర్వాత ఏరెల్ బ్రెయిన్తో నా కల్చర్ చాలా డిఫరెంట్గా ఆర్ట్స్ఫుల్గా ఉంది కదా అని అతన్ని అడుగుతుంది. అప్పుడు బ్రెయిన్ ఏరెల్తో నీ కల్చర్ అంత ఆర్ట్స్ఫుల్గా లేదు కానీ నార్మల్గానే ఉందని ఆమెతో అంటాడు. ఇక తర్వాత ఏరెల్ నీ కల్చర్ గురించి చెప్పవని బ్రెయిన్ అడుగుతుంది. అప్పుడు బ్రెయిన్ నువ్వు చాలా అందంగా ఉన్నావు, స్మార్ట్గా ఉన్నావు, అంతేకాదు వెరీ ఇంటెలిజెంట్, నీ ఫేస్లో ఎప్పుడు చాలా హ్యాపీగా కూడా ఉంటుంది, మన ఇద్దరం కలిసి ఎఫ్ఐఆర్ పెట్టుకుందామని ఆమెను డైరెక్ట్గా అడుగుతాడు. అప్పుడు ఏరియల్ ఈ సిచ్యువేషన్ చూస్తే నాకు చాలా సాడ్గా అనిపిస్తుంది, నువ్వు అడిగే విధానం చాలా బాగానే ఉంది, కాకపోతే నాకు ఇది నచ్చట్లేదు, నీ ఆలోచన విధానం మారిన తర్వాత ఫ్రైడే లంచ్కి మీట్ అవుదామని చెప్పి తను అక్కడి నుంచి వెళ్ళిపోతుంది. ఇక సీన్ కట్ చేస్తే బ్రెయిన్ చాలా ఫీల్ అవుతూ ఉంటాడు. తను 3 weeks వరకు ఆమెను కలవడు. అలా ఉండగా ఒక ఫ్రైడే రోజు వెళ్ళి హోటల్ దగ్గర ఆమెని కలుస్తాడు. ఇక 3 weeks తర్వాత ఏరియల్ అతన్ని చూసినందుకు హ్యాపీగా ఫీల్ అవుతుంది, అంతేకాదు అతన్ని హగ్ చేసుకుంటుంది. ఇక తర్వాత ఏరియల్ బ్రెయిన్ ఇష్టాన్ని ప్రకారం అతనికి ఒక రూమ్కి ఇచ్చి మండే 5 to 7 లోపు ఆ రూమ్ దగ్గరకు వచ్చి తనని కలవమని అతనికి చెప్తుంది. ఇక సీన్ కట్టిస్తే బ్రెయిన్ మండే రోజు తను నీట్గా రెడీ హోటల్ రూమ్కి వెళ్ళి అక్కడ ఏరియల్ని కలుస్తాడు. అప్పుడు ఏరియల్ అతనితో అంటూ ఉంటుంది, నేను నీ దగ్గరికి వచ్చినప్పుడల్లా నాకు నర్వస్గా ఉంటుంది, అంటే అది నాకు గుడ్ ఫీల్గానే ఉంది, నీ దగ్గరికి వచ్చినప్పుడల్లా నేను ఒక గర్ల్ మాదిరిగా ఫీల్ అవుతున్నాను అని అంటుంది. ఇక తర్వాత వాళ్ళిద్దరు కలిసి ఆ రూమ్లో ఇంటిమేట్ అవుతారు. ఆ రోజు బాగా ఎంజాయ్ చేస్తారు వాళ్ళిద్దరూ. ఇక 7 o'clock అవ్వడంతో ఏరియల్ తను ఇంటికి వెళ్తూ ఉంటుంది. అప్పుడు బ్రెయిన్ త్వరగా వెళ్తున్నావని ఆమెను అడుగుతాడు. తర్వాత ఏరియల్ తనకి చిల్డ్రన్స్ ఉన్నారు, వాళ్ళని నేనే చూసుకోవాలని అంటుంది. నెక్స్ట్ మండే ఇదే ప్లేస్లో ఇదే సమయానికి ఇదే రూమ్లో మళ్ళీ కలుద్దామని అతనికి చెప్పి తర్వాత అక్కడి నుంచి వెళ్ళిపోతుంది. ఇక ఆ రోజు నుంచి వాళ్ళిద్దరూ టైం దొరికినప్పుడల్లా సినిమాలకు వెళ్తూ, పార్కులకు వెళ్తూ, షాపింగ్ చేస్తూ లైఫ్ని ఎంజాయ్ చేస్తూ ఉంటారు. అంతేకాదు డైలీ మండే రోజు 5 to 7 హోటల్ రూమ్లోకి వెళ్ళి వాళ్ళిద్దరూ అక్కడ ఇంటిమేట్ అవుతూ ఉంటారు. ఇక సీన్ కట్టేస్తే బ్రెయిన్ తను స్ట్రీట్ రోడ్లో నడుచుకుంటూ వెళ్తూ ఉంటాడు. అలా వెళ్తూ ఉన్నప్పుడు ఏరెల్ హస్బెండ్ వెలారీ అతన్ని చూసి అతనితో మాట్లాడాలని తన కార్లోకి ఇన్వైట్ చేస్తాడు. ఇక తర్వాత వెలారీ బ్రెయిన్తో అంటూ ఉంటాడు, ఏరెల్ నిజానికి చాలా ఇంటెలిజెంట్, అంతేకాదు స్మార్ట్, తను చాలా అందంగా ఉంటుంది, చాలా తక్కువ రోజుల్లోనే మీ ఇద్దరి మధ్య పరిచయం చాలా స్ట్రాంగ్ ఏర్పడింది, ఆమె నీ గురించి చెప్పింది నువ్వు మంచి రైటర్ అని, నిన్ను కలిసేందుకు నాకు చాలా సంతోషంగా ఉందని అతనితో అంటాడు. అతని మాటలు విన్న తర్వాత బ్రెయిన్ థ్యాంక్ యూ అని అతనితో అంటాడు. ఇక తర్వాత వెలేరీ బ్రెయిన్ని ఫ్రైడే నైట్ డిన్నర్కి రమ్మని ఇన్వైట్ చేస్తాడు. అందుకు బ్రెయిన్ సరే అని చెప్పి తర్వాత అతను అక్కడి నుంచి వెళ్ళిపోతాడు. ఇక సీన్ కట్ చేస్తే మనకు బ్రెయిన్ని హోటల్ రూమ్లో ఏరెల్ దగ్గర చూపిస్తూ ఉంటారు. అప్పుడు బ్రెయిన్ ఏరెల్తో అంటాడు, నా గురించి మీ హస్బెండ్కి చెప్పావా అని.
అప్పుడు ఏరియల్, నేను ప్రతి విషయం నా హస్బెండ్కి చెప్తాను, ఎందుకంటే అతను నా హస్బెండ్ కాబట్టి నేను ప్రతి విషయం అతనికి షేర్ చేస్తానని అంటుంది. ఇక సీన్ కట్టిస్తే బ్రెయిన్ ఆ రోజు నైట్ వెలారీ డిన్నర్కి ఇన్వైట్ చేయడం వల్ల వాళ్ళ ఇంటి దగ్గరికి వెళ్తాడు. అక్కడికి వెళ్తే అక్కడ వాళ్ళ చిల్డ్రన్స్ ఇన్వైట్ చేసే విధానం, వాళ్ళ రెస్పెక్ట్ చూసి తను చాలా ఆశ్చర్యపోతాడు. ఇక అక్కడికి వెళ్ళిన తర్వాత బ్రెయిన్కి వెలారీ కొంతమంది డైరెక్టర్స్ని, రైటర్స్ని, ఎడిటర్స్ని చూపెడతారు. అంతేకాదు అక్కడ జైన్ కూడా కనబడుతుంది. జైన్ని కూడా అతనికి పరిచయం చేస్తాడు. ఇక కొంత సమయం తర్వాత అక్కడికి ఏరియల్ వచ్చి అందరినీ డిన్నర్కి ఇన్వైట్ చేస్తుంది. ఏరియల్ అక్కడ అసలు వాళ్ళిద్దరి మధ్య ఏమి ఎఫైర్ లేనట్టు చాలా ఫ్రెండ్లీగా ఉండడం చూసి బ్రెయిన్ చాలా ఆశ్చర్యపోతాడు. ఇక డిన్నర్ పూర్తయిన తర్వాత అందరూ అక్కడి నుంచి వెళ్ళిపోతారు. ఇక బ్రెయిన్ మాత్రం జైన్తో కలిసి కార్లో వెళ్తూ ఉంటాడు. అప్పుడు బ్రెయిన్ జైన్తో అంటూ ఉంటాడు, నీకు వెలారీకి మధ్య ఉన్న రిలేషన్ నీ ఫ్యూచర్కి ప్రాబ్లం అవ్వదా అని. అప్పుడు జైన్ అతనితో అంటూ ఉంటుంది, లైఫ్ని ఎంజాయ్ చేయాలి. లైఫ్లో మనం కొన్నిటిని చూస్తూ ఉంటాం, కొన్నిటిని వదిలేస్తూ ఉంటాం. అందులో ఇది ఒకటి. నువ్వు వాటి గురించి పెద్దగా పట్టించుకోవద్దు. నీలో బ్యాడ్ థింగ్స్ పోయినాక మళ్ళీ మన ఇద్దరం కలుద్దామని అతనికి చెప్పి తర్వాత తను అక్కడి నుంచి వెళ్ళిపోతుంది. ఇక సీన్ కట్టిస్తే బ్రెయిన్ ఏరియల్ని వాళ్ళ పేరెంట్స్కి పరిచయం చేయడానికి ఒక హోటల్కి తీసుకొని వస్తాడు. ఇక వాళ్ళ పేరెంట్స్ వచ్చినాక ఏరియల్ని వాళ్ళ పేరెంట్స్కి పరిచయం చేస్తారు. అప్పుడు వాళ్ళ మదర్ వాళ్ళిద్దరి మధ్య లవ్ ఉందనుకొని తన సన్ కోసం నీ గురించి కొన్ని వర్డ్స్ చెప్పమని అడుగుతుంది. తన ఏజ్ 33 years అని, తనకు మ్యారేజ్ అయిందని, తనకి 2 చిల్డ్రన్స్ ఉన్నారని కూడా చెప్తుంది. అలా చెప్పడంతో వాళ్ళ మదర్ ఆశ్చర్యపోతుంది. ఇక డిన్నర్ పూర్తయిన తర్వాత వాళ్ళ ఫాదర్ బ్రెయిన్తో అంటూ ఉంటాడు, ఒక మ్యారీడ్ 2 చిల్డ్రన్స్ ఉన్న ఉమెన్తో ఫ్రెండ్షిప్ చేయొద్దు, అది నీ ఫ్యూచర్కి అంత మంచిది కాదని అతనితో అంటాడు. అంతేకాదు అదే విషయాన్ని తన వైఫ్ కూడా చెప్తాడు. అప్పుడు ఆమె, నువ్వు చాలా తప్పుగా అనుకుంటున్నావు, ఆమె తన సన్ని లైక్ చేస్తుంది, అంతేకాదు తన ఫ్యూచర్ బెటర్గా ఉండేలా చేస్తుందని అతనితో అంటుంది. ఇక ఆ రోజు నుంచి మళ్ళీ బ్రెయిన్, ఏరియల్ ఇద్దరు కలిసి బార్లకు వెళ్తూ, షాపింగ్లకు వెళ్తూ ఎంజాయ్ చేస్తూ ఉంటారు. అలా ఉండగా ఒకరోజు ఏరియల్ బ్రెయిన్తో అంటుంది, నువ్వు ఫ్యూచర్లో గొప్ప రైటర్ అవుతావు, నీకు మంచి పేరు వస్తుందని అతనితో అంటుంది. ఇక సీన్ కట్టిస్తే ఒకరోజు ఏరియల్ బ్రెయిన్కి కాల్ చేసి తనకు వర్క్ ఉంది, తను అర్జెంట్గా వెళ్ళాలి, తన చిల్డ్రన్స్ని జాగ్రత్తగా చూసుకోమని అతనితో అంటుంది. ఇక ఏరియల్ చెప్పడం వల్ల బ్రెయిన్ 2 చిల్డ్రన్స్ని పార్క్లోకి తీసుకుని వెళ్ళి వాళ్ళతో గేమ్స్ ఆడిస్తూ ఉంటారు. అప్పుడు ఆ చిల్డ్రన్స్ బ్రెయిన్తో అంటారు, నువ్వు మా ఫ్యామిలీలోకి వచ్చినందుకు మాకు చాలా హ్యాపీగా ఉంది అని. ఇక బ్రెయిన్ వాళ్ళతో గేమ్ ఆడిన తర్వాత తను ఇంటికి వెళ్ళిపోతాడు. అక్కడికి వెళ్ళి చూస్తే తనకు ఒక లెటర్ వస్తుంది. ఆ లెటర్లో నీ స్టోరీస్ని పబ్లిష్ చేస్తామని ఉంటుంది. అంతేకాదు $6,000 పేమెంట్ చేసినట్లు ఒక చెక్ కూడా ఉంటుంది. ఇక తర్వాత బ్రెయిన్ వెళ్ళి ఏరియల్కి ఆ విషయాన్ని చెప్తాడు. ఆ విషయం విన్న తర్వాత ఏరియల్ చాలా హ్యాపీగా ఫీల్ అవుతుంది. ఇక తర్వాత ఏరియల్ బ్రెయిన్తో, బ్రెయిన్ నీ కెరీర్ ఇప్పుడు స్టార్ట్ అయింది, ఫ్యూచర్లో నీ కెరీర్ చాలా బాగుంటుందని అతన్ని కిస్ చేస్తుంది కూడా. ఇక తర్వాత బ్రెయిన్ తన స్టోరీస్ పబ్లిష్ చేసే ఫంక్షన్కి ఆమెను ఇన్వైట్ చేస్తాడు. అందుకు ఏరియల్ వస్తానని అంటుంది. ఇక తర్వాత ఏరియల్ తన హస్బెండ్ని తీసుకుని ఆ ఫంక్షన్కి వెళ్తుంది. ఇక ఆ ఫంక్షన్ చాలా గ్రాండ్గా కూడా జరుగుతుంది. ఇక ఫంక్షన్ పూర్తయిన తర్వాత బ్రెయిన్ వాళ్ళ మదర్ వెలరీ గురించి చాలా గొప్పగా మాట్లాడుతూ ఉంటుంది. వాళ్ళిద్దరు అలా మాట్లాడుతూ ఉండగా జైన్ బ్రెయిన్ దగ్గరకు వచ్చి తన బాస్ దగ్గరికి తీసుకొని వెళ్తూ ఉంటుంది. అలా వెళ్తూ ఉన్నప్పుడు ఏరియల్ బ్రెయిన్తో, మా బాస్ నీ స్టోరీస్ని చదివాడు, అతను నీ స్టోరీస్ని లైక్ చేస్తున్నాడు, నీ స్టోరీస్ని పబ్లిక్ చేయాలనుకుంటున్నాడని అంటుంది. అతను చెప్పిన కండిషన్కి నువ్వు ఒప్పుకుంటే నీ కెరీర్ చాలా బాగుంటుందని అతని దగ్గరికి వెళ్ళి వాళ్ళ బాస్ని పరిచయం చేస్తుంది. తర్వాత వాళ్ళిద్దరి మధ్య డీల్ కుదురుతుంది. ఆ డీల్ కుదరడం వల్ల బ్రెయిన్ కన్నా జైనే ఎక్కువ హ్యాపీగా ఫీల్ అవుతుంది. ఇక సీన్ కట్టేస్తే బ్రెయిన్ జైన్ కాల్ చేసి తను ఏరియల్ కోసం ఒక రింగ్ కొనాలనుకుంటున్నాను, జ్యువెలరీ షాప్ పేరు చెప్పమని అడుగుతాడు. అప్పుడు జైన్ అతనికి ఒక షాప్ పేరు చెప్తుంది. ఇక తర్వాత బ్రెయిన్ ఆ షాప్ దగ్గరికి వెళ్ళి ఆమె కోసం ఒక రింగ్ కొంటాడు. ఇక సీన్ కట్టేస్తే మనకు బ్రెయిన్ హోటల్ రూమ్లో ఏరియల్ దగ్గర చూపిస్తూ ఉంటారు. అప్పుడు బ్రెయిన్ తన దగ్గర ఉన్న రింగ్ని ఆమెకు చూపించి మన ఇద్దరం పెళ్లి చేసుకుందామని ఆమెను అడుగుతాడు. ఆ మాట విన్న ఏరియల్, నాకు ఆల్రెడీ మ్యారేజ్ అయింది, అయినా మన ఇద్దరి మధ్య రూల్స్లో ఇది లేదు, నువ్వు రూల్స్ని బ్రేక్ చేసావని అతనితో అంటుంది. అయినా మన ఇద్దరి మధ్య చాలా ఏజ్ గ్యాప్ కూడా ఉందని అంటుంది. అప్పుడు బ్రెయిన్, నువ్వంటే నాకు చాలా ఇష్టం, నేను నీ చిల్డ్రన్స్కి స్టెప్ ఫాదర్గా ఉంటానని కూడా అంటాడు. ఇక ఫైనల్గా బ్రెయిన్ ఏరియల్ని కన్విన్స్ చేసి ఒప్పిస్తాడు. అప్పుడు ఏరియల్ అతనితో అంటుంది, నేను మ్యారేజ్ చేసుకోవడానికి నేను ఒప్పుకుంటాను. ఈ రోజు నైట్ తన హస్బెండ్తో ఈ విషయాన్ని మాట్లాడి అతను ఒప్పిస్తానని అంటుంది. నువ్వు ఈరోజు నీ లగేజ్ని ప్యాక్ చేసుకుని రేపు ఇదే సమయానికి హోటల్ దగ్గరికి రమ్మని అంటుంది. ఇక తర్వాత ఏరియల్ అతన్ని రింగ్ తీసుకుని అతన్ని హగ్ చేసుకుని తర్వాత తను అక్కడి నుంచి వెళ్ళిపోతుంది. ఇక సీన్ కట్టిస్తే ఆ రోజు నైట్ బ్రెయిన్ తన లగేజ్ని ప్యాక్ చేసుకుంటూ ఉంటాడు. అదే సమయానికి వెలారీ అక్కడికి వచ్చి అతన్ని కలుస్తాడు. అతను చేసిన పనికి కోపం వచ్చి అతనిపై చేయి చేసుకుంటాడు కూడా. ఇక తర్వాత వెలారీ, నిన్ను మా ఫ్యామిలీకి ఇన్వైట్ చేయడానికి నేను ఒప్పుకున్నాను అని అతనికి ఒక చెక్ కూడా ఇస్తాడు. అంతేకాదు నీకోసం ఆమె వెయిట్ చేస్తుంది, హోటల్ దగ్గరికి వెళ్ళి కలిసమని అంటాడు. ఇక నెక్స్ట్ డే బ్రెయిన్ ఆమెను కలవడానికి హోటల్ దగ్గరికి వెళ్తాడు. అక్కడికి వెళ్తే అక్కడ వాచ్మ్యాన్ ఏరియల్ చెప్పిందని అతనికి ఒక లెటర్ ఇస్తాడు. ఇక తర్వాత బ్రెయిన్ హోటల్ లోపలికి వెళ్ళి చూస్తే అక్కడ రూమ్ ఖాళీగా ఉంటుంది. ఇక తర్వాత బ్రెయిన్ ఆ లెటర్ ఓపెన్ చేసి చూస్తే అందులో తను ఇచ్చిన రింగ్ కూడా ఉంటుంది. తన కోసం కొన్ని వర్డ్స్ కూడా రాసి ఉంటుంది. ఇక తర్వాత బ్రెయిన్ ఆ లెటర్ని చదువుతూ ఉంటాడు. డియర్ బ్రెయిన్, నా 25 ఏళ్ల వయసులోనే నా కెరీర్ ఎండ్ అయిపోయింది.
తర్వాత నేను వెలరీని పెళ్లి చేసుకున్నాను. మేమిద్దరం చాలా హ్యాపీగా ఉన్నాం. మా ఇద్దరి మధ్య చాలా అండర్స్టాండ్ కూడా ఉంది. అంతేకాదు మా ఇద్దరి మధ్య లవ్ కూడా ఉంది అని అంటుంది. కాకపోతే నాకు నీ లవ్ మీద నమ్మకం లేదు. నేను చూసినప్పుడు నాలో కొత్త ఆలోచనలు వచ్చాయి. నువ్వు నన్ను టచ్ చేసినప్పుడు నేను నీకు టెంప్ట్ అయ్యాను. అంతేకాదు అట్రాక్టివ్ కూడా అయ్యానని. అంతేకాదు మన ఇద్దరు కల్చర్స్ కూడా చాలా డిఫరెంట్. మన ఇద్దరు ఏజ్ కూడా చాలా డిఫరెంట్. నువ్వు నా చిల్డ్రన్స్కి స్టెప్ ఫాదర్గా ఉండాలని ఇష్టపడుతున్నావు. కానీ సర్టన్ ఏజ్ వచ్చిన తర్వాత వాళ్ళని వదిలేస్తే వాళ్ళ కెరీర్ చాలా డిస్టర్బ్ అవుతుంది. బ్రెయిన్, నేను నీతో ఉన్నప్పుడల్లా నేను చాలా హ్యాపీగా ఉన్నాను. నువ్వంటే నాకు చాలా ఇష్టం. బట్ నాకు నీ లవ్ మీద నమ్మకం లేదు. మన ఇద్దరం కలిసి ఎంజాయ్ చేసిన రోజులు నాకు లైఫ్ లాంగ్ గుర్తు ఉంటాయి. దయచేసి మళ్ళీ నన్ను కలవడానికి ట్రై చేయొద్దు. నువ్వంటే నాకు చాలా ఇష్టం. ఇట్లు ఏరియల్ అని రాసి ఉంటుంది. ఆ లెటర్ చదివిన తర్వాత బ్రెయిన్ చాలా బాధపడతాడు. తర్వాత ఆ రింగ్ని వాచ్మెన్కి ఇచ్చి ఏరియల్ వచ్చినప్పుడు ఆమెకి ఇవ్వమని చెప్పి తర్వాత తను అక్కడి నుంచి వెళ్ళిపోతాడు. ఇక బ్రెయిన్ ఇంటికి వచ్చి చూస్తే అతనికి ఒక మ్యాగజైన్ వచ్చి ఉంటుంది. ఆ మ్యాగజైన్లో తన స్టోరీస్ గురించి రాసి ఉంటారు. కానీ తను హ్యాపీగా ఫీల్ అవడు. ఏరియల్ దూరమైనందుకు తను చాలా బాధపడుతూ ఉంటాడు. అలా ఉండగా ఒకరోజు జైన్ బ్రెయిన్ని కలవడానికి వస్తుంది. అప్పుడు బ్రెయిన్ ఏరియల్ గురించి జైన్ అడుగుతాడు. జైన్, మీ ఇద్దరి మధ్య జరిగినప్పటి నుంచి వెలేరి కూడా నన్ను కలవట్లేదు, నన్ను కూడా దూరంగా ఉంచారని అంటుంది. అలా ఉండగా ఒకరోజు జైన్ బ్రెయిన్ కళ్ళకు గంతలు కట్టి తనని ఒక షాప్ దగ్గరికి తీసుకుని వెళ్తుంది. అక్కడికి వెళ్ళి చూస్తే అక్కడ తను రాసిన స్టోరీస్ బుక్ కనబడతాయి. వాటిని అక్కడ చూసిన బ్రెయిన్ ఫేస్లో హ్యాపీనెస్ ఉండదు. జైన్ మాత్రం చాలా హ్యాపీగా ఫీల్ అవుతుంది. తర్వాత వాళ్ళ హ్యాపీనెస్ని సెలబ్రేట్ చేసుకోవడానికి అక్కడి నుంచి వెళ్ళిపోతారు. ఇక వాళ్ళు వెళ్ళిన కొంత సమయం తర్వాత ఏరియల్ ఆ స్టోర్ దగ్గరకు వస్తుంది. ఆ స్టోర్లో బ్రెయిన్ బుక్ చూసి తను చాలా హ్యాపీగా ఫీల్ అవుతుంది. అతని ఫ్యూచర్, అతని కెరీర్ చాలా బాగుంటుందని. ఇక సీన్ కట్ చేస్తే కొన్ని రోజుల తర్వాత బ్రెయిన్ని చూపిస్తూ ఉంటారు. బ్రెయిన్ కివా అనే ఒక లేడీని పెళ్లి చేసుకుని ఉంటాడు. అంతేకాదు వాళ్ళిద్దరికి ఒక సన్ కూడా ఉంటాడు. బ్రెయిన్ వాళ్ళ ఫ్యామిలీని తీసుకుని ఒక మ్యూజియం దగ్గరికి వెళ్తాడు. అక్కడికి వెళ్తే అక్కడ ఏరియల్ తన ఫ్యామిలీతో కనబడుతుంది. ఏరియల్ని చూసి అక్కడ బ్రెయిన్ చాలా హ్యాపీగా ఫీల్ అవుతాడు. ఇక తర్వాత ఏరియల్ బ్రెయిన్తో అంటూ ఉంటుంది, నువ్వు మ్యారేజ్ చేసుకున్నందుకు నాకు చాలా హ్యాపీగా ఉందని. ఇక తర్వాత వెలారీ బ్రెయిన్తో మాట్లాడుతూ ఉన్నప్పుడు ఏరియల్ బ్రెయిన్ తనకిచ్చిన ఎంగేజ్మెంట్ రింగ్ తన చేతికి ఉన్నట్లు అతనికి చూపెడుతుంది. అది చూసిన బ్రెయిన్ చాలా హ్యాపీగా ఫీల్ అవుతాడు. అంతటితో మనకు మూవీ ఎండింగ్ ఇస్తారు.